అందరికీ నమస్కారం. నేను మీ డాక్టర్ వేణుగోపాల్, జనరల్ ఫిజిషియన్ అట్ వేణు విద్యా హాస్పిటల్ నల్గొండ. సో చాలామంది అడిగే ప్రశ్న ఏంటంటే, సార్ నేను ఎర్లీ మార్నింగ్ నిద్ర నుంచి లేవగానే నాకు కంటిన్యూస్గా స్నీజింగ్, తుమ్ములు వస్తూ ఉంటాయి, నేను ఏం చేయాలి, దీనికి గల కారణాలు ఏంటి అని అడుగుతూ ఉంటారు. సో యూజువల్గా ఇట్లా ఎర్లీ మార్నింగ్ లేవగానే ఒకటేసారి 10 times 5 times ఇట్లా 15 times స్నీజింగ్ వచ్చే వాళ్ళందరికీ బేసికలీ దే ఆర్ ఎలర్జిక్ రైనైటిస్ ఉన్నట్టు లెక్క. సో ఈ ఎలర్జిక్ రైనైటిస్ అంటే దే ఆర్ ఎలర్జిక్ టు సంథింగ్. ఆ సంథింగ్ అనేది ఏదో డస్ట్ అయి ఉండొచ్చు, పొద్దున్నే ఉన్న ఫాగ్, తర్వాత స్మాగ్ ఆర్ పొలెన్, ఇంట్లో ఏమైనా చెట్లు ఉన్న పొలెన్ కానీ, అండ్ ఎర్లీ మార్నింగ్ వచ్చే సన్లైట్కి దే ఆర్ ఎలర్జిక్ టు ద సమ్ ఎలర్జిక్ ఇరిటెంట్ స్టిమ్యులెంట్ ఫ్యాక్టర్. సో దే హ్యావ్ టు ఫైండ్ అవుట్, వాళ్ళు కనిపెట్టగలగాలి ఏంటంటే నాకు ఏది ఎక్స్పోజ్ అయినప్పుడు కంటిన్యూస్గా స్నీజింగ్స్ వస్తున్నాయి. ఒకవేళ రికగ్నైజ్ చేయగలిగినట్లయితే వీ హ్యావ్ టు అవాయిడ్ దట్, అంటే దాన్ని మనము అవాయిడ్ చేసినట్లయితే ఈ ప్రాబ్లం నుంచి సాల్వ్ చేసుకోవచ్చు. అండ్ సపోజ్ ఏ కాజ్ దొరకలేదు, ఎలాంటి రీజన్ దొరకలేదు, సో కంటిన్యూస్గా అలా వస్తున్నాయి అనుకోండి, ద బెస్ట్ ట్రీట్మెంట్ ఈజ్ డైలీ ఫిజికల్ యాక్టివిటీ, ఎక్సర్సైజ్. మార్నింగ్ లేచిన తర్వాత మినిమం 40 minutes బ్రిస్క్ వాకింగ్ కానీ, యోగా కానీ, ఎక్సర్సైజ్ కానీ చేసినట్లయితే ఈ ఎలర్జిక్ రైనైటిస్ లాంటి చిన్న చిన్న సమస్యల నుంచి మనము పూర్తిగా ప్రివెంట్ చేసుకోవచ్చు. ధన్యవాదం.